महाप्रभु डाक सुनले कि नहीं पीला केंता लागला जी मते नहीं सुनला अंता लगला डाकलू हां केंता कर डाकलू जे ठीक है बसे के डाकली धेत बेडी केंता डाकले सुनबे आजी काली महाप्रभु मान के बसी के डाकला मुला नहीं बोलसो बेले केंता डाकले सुनबे ठिया ठिया डाक दे कावेलो ठिया ठिया ठियाड़ू में जाने नी केंता ठियाड़ू मते उई लागनी ए बेडी हन जो सुन सन महाप्रभु हां हन जो सुन सन नाएगा हां ठियाड़ू मते केंता जे गुदले हला डो लाग से काना के गुदरे हेसु रत तुम्हें एरम ने केंता डक्स आमे आमे मामू जोहार जोहार गोहाल गोहाल आमे अंदर ठिया ठिया वा आमे जाई बोले ठिया ठिया तुमरा ठियाड़ू नहीं मां तुमटा हरा भंगा झर हला तुमटा आमटा एंता कलेडा भंगा झर लेसे भगा हटा टूटी नहीं हेला आमे केंता कर सुनछ आमे केन महाप्रभु मंदिर के गले कि केन मिसा मासा देखले केन भाव विश्वास देखले एंता करछ मुड़ा मुड़ी हेला जिगरी आमे मुड़ा मुड़ी ढेरे ती तो मैसेज जो माटी रे बेडी हेती लग महापुर जहा देखु जनु पूरा ऊपर पले जी मैं नहीं जानी मां एंता है हां हेके बतरा रहले भी गुटे प्रकार महापुरुष सुनते नहीं गो तुम्हें एरम ने हंता करछो केंता आमे माजी टक हंता नहीं करू आमे नहीं मां मन ध्यान देई करी आठू के पारसो मुड़ा मुड़ी ढेरे सो महाप्रभु डाकला महाप्रभु धीरे धीरे सुन अरे महापुरु का है ना बसी जो केन महापुरु ठिया हे गिरो छन त्रिशूल धरी जाऊन अरे याडा सब फोकर पेंतुली गिरो छे बेला ऊपर निघाटा ऊपर पले छने हे निगाडे सब वाला ऊपर पले जाउछी मैं नहीं मां मोर जना नहीं हां गुठे कथा हां बेला डाकला सुनबे के नहीं ढकला के दांग सुनबे ना हां ढकला सुनबे ना सब कथा पाखे माम करमटा हला पाखे हां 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 धीर पान पत्थर काटे हरबर लांगट फाटे मांग कहा बोली याडा घर पुरला न नलकुआ के जीवार कोला कोला पान करे मारी करे अल्लाह केते बोले नियाली बाबू सत कथा हाँ। माम का ओ हंता नहीं से पिला भगवान को पाप गला दीटा झी तो कासे माम केन केनटा गुढेला भक्ति आर गुटे आर गुढेला विश्वास हाँ, हाँ। जदि प्रभु को सेवा करूछु बस। भगवान को सेवा करूछु हाँ। भक्ति थुआर कथा बस। विश्वास थुआर कथा हाँ। आ डाकुते पाके मुडिया हमर को लाखे महापुर कबन सुनन माम नहीं बोलसन मामो हाँ, हाँ। गुटे कथा मामो जगत जीवन जे कर भक्षण ताको जे कर भक्षण क्या बात जगत जीवन केंटा मामो पवन जगत जीवन है पवन पवन भक्षण करे सर्प भक्षण करे मयूर आर गुटे के गरुड़ मजुर कारबाहन कार्तिकेश्वर गरुड़ हेले विष्णुकर से भगवान का बहाना हां हां डाकमा डाक दे सुनबे अलबत हाँ डाकमा मामू गवा ई माया चजल घाटी तेला हरि महेश्वरी गली न जा सरी जा तोर मार थुतना है जा तोर बुआर मूड है जा मैं पर बा ढगरू आर तुई केनता असला बेल के गाड़ी रे तीनटा बैग भेजे देलु नहीं गो बा आधुनिक जमाना पुरान शब्द के सुन लीजिए ये आधुनिक जमाना संबलपुरी रखी देव तुम घरे बिना खोपार देखो हैं बिना खोरबा हाथे लगी ये बुआ कंदा होलन देखो रत को कांदा बुआ को बाबा सुरला बेल के याडो से आडो हेलु बोला आनी सुन के हला ये बुआ धोरी दिवाना गाड़ी छाड़े बाबार मोन हैं हेंता का माओ घरे लागबे माओ ए बा घरे लागबे 50 टका देले हेंता का माओ को हमर से आ गया खुशी की भारत मुद्रा दे छ से प्रभु सिद्धेश्वर बाबा तांकर मनस्कामना सिद्धि गुरु बोलने बार हरि बोल मां दक्षिण काट तांकर दुख नहीं सुख दो बोलने बार हरि बोल मां बिंदवासन तां 100 बार घंटा घुटो तो बोलने बार हरि बोल और थोड़ा प्रेम से मामू हरि बोल मामू गो ई माया चजल घाटी तेला हरि महेश्वरी गली न डाके मैं थक गली न डाके मैं थक गली न काजा मते करे गुलगुला हरि महेश्वरी गली न ई माया चजल घाटी तेला हरि महेश्वरी गली न अच्छा डाके मैं थक गली न डाके मैं थक गली न काजा मते करे गुलगुला हरि महेश्वरी गली न ई माया चजल घाटी तेला हरि महेश्वरी गली न हरि
সরি গলি না হরি মই সরি গলি না ये रे माला माला गला माल सेन्नी माला माला गला माल सेन्नी তুই দাবা তুই মুলা চুননি তোমার ঘরের বৈঠা দিল খুলে করে কহবা তুই তোর দিয়র কেনটা আজিকালি দিওর গলে বড় ডর লাগছে কাহলা জি যদি করব দিওর কাটছে পকে দसन পাইন মর দিওর এটা হাতা কর ভুল নেই ন কার বলেছে এটা কোম্পানির মিস্টেক আছে ই গাছটা কোম্পানি যে আজিকালি যেন বহরালা মন হ্যাঁ কেন আগে পহলা দিওর মানে থাই না এন্তা এক্সিলেট পকে দাও তার থেকে গাড়ি পড়েছিল হ্যাঁ আজকালি বি এ ভাই যাଉଛି 8টা 10টা গিয়ার মো রখি দিলানো ଏ ମା ଏନ୍ତା ପତ୍ରେ ଯାଉଛି ଆଜିକାଲିଟା ଯେ କିନି ଜାନି ନି ପାରୁ କେତେବେଳେ ଯିବା ଆସିବା ଜି তাকে হ্যাঁ। মামু গো আজ মারি গলি ফুটা টাঙ্গনি ঝিমো ছাই পয়তর আরি বুড়ি পয়সা বাঁচি বাঁচি ঘটা করবে 10 পয়সা কমতর নেই চলে তোর 10 পয়সা কন্তর কেনতা আরে গ্রুপ বলি করে যেন দিন গুটে সংস্থা আসলা হ্যাঁ। কে আর সে সুধিয়া পয়সা আনলা ন বলি যাকে দেখবো এ গ্রুপ রে মাতি জ তোর মার থুতলা হউছু রাড়ির পলগা মাঝেরে নি উঠতা আর ঘা পলগা মাঝেরে গাছ পে হাড় ভাঙি দেছি তোর বুয়ার মে হোগা নো খা সকালে অ্যাম্বুলেন্স লাগবা অ্যাম্বুলেন্স ডাকবু মুনি না কহেতি কাজ আমলে তিনে যা মা है गाड़ी बड़ा खासी হ্যাঁ বলু हां गाड़ी खासी तो প্লেন রাস্তা রবি ये मां कहे गाछ पे ड्राइवर खराब रे ओए মনে বেলা বড়া লাগছে মই দেখছি যে হ্যাঁ মামু গে ও কেন আধি ডাক মে মুই हो কেন ভুলে তুমি সাজি কেন সনে বসে দে নেই পারুছে হেজি কেন আধি ডাক মে মুই हो কেন ভুলে তুমি সাজি কেন সনে বসে দে নেই পারুছে হেজি মুই যা দেখুছে সব তোমার ইসা বুগেন তা খেলা লীলা হরি মই সরি গলি ন ইমাজা দুলাল ঘাটি দেলা হরি মই সরি গলি ন হরি মই সরি গলি ন হরি মই সরি গলি না হারা ফুলে মুহ মলে গই অলসা মারুছু হাই হারা ফুলে মুহ মলে গই অলসা মারুছু হাই আগে পিদুলু ফরক সিনা ডেগি দউথলু ভাই এবে পিদলু শাড়ি क्या बात লসাই বাহা বগালা বেল के দুতি বুढ़ी তোর মুহ के দউছু আড়ি कहला जे কা বলবা के এ মোর বট্টা का बोलबा के चाटी गिला किना किन তোরটা হিটা মোটটা পিন के चाटी गिला किना किन তোরটা হিটার মোটটা পিন मोर तो भाषण 4-6 मासर छा खासर छी অজ্ঞান মোর ভঞ্জা আছেন তোরটা হিটা মোরটা পিন বসছি হ্যাঁ। রাত বেলা কে কহবা ই মোর বট্টা ই কহবা ই বট্টা কহবা শুরু শুরু বাড়ি কাপসি হালমন মটুন কইছি নাগদের জীবন যে কহবা ইতার সিনা জীবন নেই না ইতাকে চিনিছু গোড় নে মোর সড় হ্যাঁ বেলা কহবা বলবত কহ তো শুনমা কা বলবা যা যে কিনা কিনা কি তোরটা হিটা মোরটা পিন सुनु था यार मोर गण रे मोर दांतो नहीं देखाबू
মতে যেন্দা ফিটা খুঁজ তোর মাঘ ভিতর বাহেন্দা বসি রে বাহ এই পুতরা মায় পর বাউরি মারু গড়সা বাপা আইজো আমি রত নি বাপু ই গড়সরের মাগে ফিটা খুঁজ বলছু কইছে কইছি গড়সা কেন্দা সে খজর তের পাতে দুধ রাত না গড়সা পিলা বলছি গা ই সাত মালি করে গুটে আছে মোর বাজি বার কথা আছু দিনে জি মুদিনে ই সব করা তুচা সাত মালি করে গুটে আছে মোর বাজি বার কথা আছু দিনে জি মুদিনে ই সব করা তুচা ই ভাই বয়ে সাকুদাই ছেলে কি ই সব এন্তা খেলা লীলা হরি মহেশ্বর গলিলা ই মাজা জুগাল ঘাটি দেলা হরি মহেশ্বর গলিলা হরি মহেশ্বর গলিলা হরি মহেশ্বর গলিলা যা চমকি গজল মাখি মোলা ছা চমকি গজল মাখি হলেই চালুছি ওটা ডালতন কে ছাড়ি করি দুতি বুড়ি গো খাউছু তে তেল খটা আমি যা খাইছি এ মলে ভুল ভুটলা ন এ মলে ভুল ভুটলা ন হয় গো ইয়াড়া সাড়া নে হো ন দুতি বুড়ি গো তোর লাগি পন্ডা টিভি পন্ডা টিভি জুটলা ন হেন্তা কে এছন কা বলবা ফের কামালবা লেকে যাকে জাম্বুন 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 বুন তেল তল তোর ঝরা গুনা ঝরা গুনা ঝরা গুনা তলকে তল লেকে যাকে জাম খুঁটা বোঝা আমি হইটা কিছু না করা মামু মু যাচ্ছি আপা আ যুবা নানি কাম করে গাছটা দিদি বলবো নাই নাই গাছুর হ্যান দিদি जीवाटा जीवू तोर नागा कोहर जीवू मोरना आज तोर का मुर्गा हां पहला आगो मोरना तापर गानी कहरगा मोरना तो युधिष्ठिर कुदे टकला हला मोरगा हला हटानी चले केना बोली इनके जेंडा आई जो हटा कहो इनोटा बोलछु कहि दिम जा सुजी का बोलू मामू का आगो सुन गो मामू कहू जाता त मोरनाटा चहट मोली मुई बड़ा मोलमोली गुपर बाली मुई बूढ़ी बेले रोसाली अच्छा आगो बड़ा मोलमोली गुपर बाली मुई बूढ़ी बेले रोसाली सुन गो मामू कहू जाता त मोरनाटा चहट मोली बड़ा मोलमोली गुपर बाली मुई बूढ़ी बेले रोसाली बड़ा मोलमोली गुपर बाली मुई बूढ़ी बेले रोसाली मामू गो आगो सुरस गंधर्व पिता गो सभगवती मोर माता अच्छा रे गोलक पूरे गोलक विष्णु नाम देले दुतिका गोलक पूरे गोलक विष्णु नाम देले दुतिका लोहरी लता कदम कदम चली गल होली झूली लोहरी लता कदम कदम चली गल होली झूली बड़ा मोलमोल
মুই বুড়ি বেলে রসালি বড়া মোর মলি গুপর বালি মুই বুড়ি বেলে রসালি মামু গো আগো রাধা কৃষ্ণ সেবা গো মামু সব দিনে করে লোনর ফোনর কথা করি গই থিকা মুই চলে লোনর ফোনর কথা করি গই থিকা মুই চলে আখির কজল কিসা ডৌলা মুই চলে গলে হলি ঝুলি আখির কজল কিসা ডৌলা মুই চলে গলে হলি ঝুলি বড়া মোর মলি গুপর বালি মুই বুড়ি বেলে রসালি বড়া মোর মলি গুপর বালি মুই বুড়ি বেলে রসালি মামা মাস্টার অপারেশন গলা কাম হ্যাঁ গোটে কথা মামা বলে গোটে কথা টাইম তো সইলাম হেন্তা তো আমি জানুছি নাকি বলে কি ডাকলা মামু তুই না কেন বাবু কেন শুরু আমি শুনে পাইলি মা আজকাল তো সমস্ত ফুকছন আজকাল মন কলা যে যেন্তা ফুকি পারছি नहीं नहीं তোমার জুড়িদার সে গুপপুর নারাজন হেন্তা কা যে না গো মামু হ্যাঁ এই লুকার কবার রাতে কেন পড়ছি গো মুই খাই যায় না মা যার কবার পড়ছে দিন মিলি ভূতি আর নুরছে হ্যাঁ মুই হেতি नहीं পড়ি মা হেন্তা কা মামু গো আগো দসরা মাসর 10 মে রাতে জনতা লাগছি কোনি ছাতি আগো দসরা মাসর 10 মে রাতে জনতা লাগছি কোনি ছাতি আর কেন পিলা কে পড়ি যাবি পতি গনি সারাতি মতে তো ডাকছি দুতি দুতি মতে তো ডাকছি দুতি দুতি আগো দসরা মাসর 10 মে রাতে জনতা লাগছি কোনি ছাতি দসরা মাসর 10 মে রাতে জনতা লাগছি কোনি ছাতি আর কেন পিলা কে পড়ি যাবি পতি গনি সারাতি মতে তো ডাকছি দুতি দুতি মতে তো ডাকছি দুতি দুতি মামু গো আগো ডংর তলিয়া ব্র লটকি মোর পন্তে যাসি লটকি আর পাতলা ব্রকে দেখলে মামু রসিয়া যাসি লহপি আর পাতলা ব্রকে দেখলে মামু রসিয়া যাসি লহপি আর গুড়র পাশে দেখে নালে চিপি হেবা টটি গো মোর নিসারাতি আর গুড়র পাশে দেখে নালে চিপি হেবা টটি গো মোর নিসারাতি মতে তো ডাকছি দুতি দুতি মতে তো ডাকছি দুতি দুতি মামু গো আগো ফুল চারিত্রা
পারুছে সটি আর জটা ঝুরি মুরগি দেলে নেই পারুছে সটি আর বিপিন বলে ও রাতিয়া কে হেলানো ঘাটি গনি সারাতি আর বিপিন বলে ও রাতিয়া কে হেলানো ঘাটি গনি সারাতি মতে তো ডাকছি দুতি দুতি মতে তো ডাকছি দুতি দুতি মামু বাবুনিকে জিমা চল চল টিকে পচরামা হ্যাঁ আর পলে আমা বলে আমা নইলে মতে বসনগা বসে দেব হ্যাঁ চল জিমা হ্যাঁ হেন্তা কা আগো কৃষ্ণ ডাক শুনে দুতি